หลานหายเฒ่า และเฒ่าหยาบไร้ทารุณ เฒ่าเมาวนแก่แก้ว เฒ่าหมากแก้วสากา เฒ่าตัณหาโลภใหญ่ เฒ่าควายไห้งัววาย เฒ่าจะได้อวดฮู้ เฒ่าลิงฮู้ตวยลม เฒ่าใจ๋ขมปากม่วน เฒ่าถูกถ้วนกองธรรม เฒ่าใค่นำตั๋วรอด เวียงแก้วยอดเนรปาน เฒ่าหลายประก๋านนี้ไส้ จุ่งจ๋ำไว้ในใจ๋ จักจะไขกล่าวจี้หื้อแจ้งถี่ต๋ามลาย คือว่าเฒ่าหูหวายนั้นไส้ คือหากมาได้คนโลกใต้หญิงจาย อายุหลายแต๊เล่า หูบ่เข้าตางธรรม ต้านไขกำร้องเป่า หื้อนาสุ หื้อเข้าสู่ดาวอาราม จิเตียนต๋ามธูปไต้ นบน้อมไหว้ปู๋จา ฟังธรรมเตสนาโอวาท รับศีลอาจเจียงคาน ลือกระตำก๋านกวาดแผ้ว ตายังข่วงแก้วเจียงจี สร้างกุฏิบ่อน้ำ วิหารพร่ำศาลา มันก็มาจ๋าตอบต๋าว่า ก๋านบ้านข้ามีหลาย ตังงัวควายเป็ดไก่ ตังก๋านไร่และก๋านนา จักตุมลายินยากเยียวว่า มันจักหากสูญหาย ลูกหลานตังหลายยังแถว เขาก็ไปแอ่วแดนไก๋ บ่มีใผสักผู้จักอยู่เฝ้าเกหา ก๋านจักงักใจ๋ไก่กาเตียว ต้องเข้าสู่ห้องอารามนา ใจ๋บ่ต๋ามตั๋วเก่า จักได้บุญเล่าสันใด สูจงไปก่อนข้า เถิงเมื่อลาวันลุน ก้อยกระตำบุญสร้างก่อ หื้อปันป้อถมลาย มันเต้าจะได้ปางเป่า บ่ก่อสร้างเล่าบุญได้ ยามต้านไขกล่าวถ้อยว่า มีปอยจ้อยและซอ มันใจ๋ปอจื้นสู่ รีบหลั่งลู่ตวยไป มีก๋านใดละไว้ขดเข้าใก้วงใน ก๋านบทใดแจ้งถี่ถูกตัดตี้ใจ๋ตน ตบมือสะสนโห่ร้อง เสียงมีก้องอาณาหู เฒ่าหูหนาหึกหยาบ เฒ่าบ่สะ ธรรมบ่สลาบเถิงหู บ่เป๋นดีจู บ่เข้าไปจูอาวาส เปื้อสันนิบาตฟังธรรม เต้าหลงหลำอ่วงข้องอยู่แต่ห้องเกหา นักปราชญ์จ๋าบอกเล่า คนแบบนี้เล่าก็คือคนเฒ่าหูหวายนั่นแหละนา เฒ่าศอกกอกนั้นใส่ต้านว่าไว้เป๋นหมายว่านับมีหลายบ่ผ่อน ตั๋วแก่ย้อนกิ๋นข้าวตั๋วเฒ่า เพราะเกิดเมินนาน ธรรมบ่ปานของค้างอยู่ในแห่งห้องหัวใจ๋ ศีลดวงใสห้าแปดบ่กดแขวดในต๋น เต้าเมาวนเลี้ยงไส้บ่กึ๊ดใคว่อเวจี ต้านไขว่าตี้ว่าทีกล่าวอู้หื้อได้ฮู้ศีลธรรม ก็มาไขกำขมแป๊ว่ากล้วยบ่แก่เติงตาน จักปกปั่นอุกไว้ก็บ่อาจสุขได้ดั่งใจ๋ กิ๋นลงไปยินยาก มันจั่งฝาดติดปากติดคอนานำ กองศีลกองธรรมนั้นใส่ ต้านบอกไว้หลายประก๋าน คนสมภารบ่แก่อย่าไปแส่แสวงหา มันลวดลาสาประมาท บ่กึ๊ดขวาตางบุญ บ่ฮู้คุณพระเจ้าอยู่ปางเปล่าว่าได้ได้ นักปราชญ์หลายจี้บอกว่าเป๋นเฒ่าศอกกอกนั้นแหละนะ เฒ่าใดดอกนั้นแหละนา เฒ่าศอกกอกมายานั้นก็คือคนเฒ่าชราแก่เฒ่านั้น บ่กึ๊ดเล่าเถิงตั๋ว ผมยางหัวก็มางอก ปานดำปานแดงออกพับต๋น ยังมาว่าวนเล่นแอ่วกับหมู่บ่าวแถวจายราม หันสาวงามน้อยหน่อ ก็มายักคิ้วล่อลามายา แสงไขจ๋าต่อถ้อย บ่มีบ่น้อยนานา ก๋านว่าสาวเคืองการ้องด่า มันก็บ่โขดกาเคืองขี ซ้ำมาใจ๋ดีจื้นซูโห่ร้องอยู่เนืองนาน บ่กึ๊ดหันตั๋วเก่า บ่กึ๊ดเล่าสังขารศีลและตานมากน้อย บ่จ่องฮอยตั๋วมันจักไปสวรรค์ยินยาก นรกหากเป๋นหมายแลนา เต้าปาลาหมาเห่าก็คือคนเต้าเมากิ๋น เต้าเมาวินบ่เหือด ใค่อยากกิ๋นลาบเลือดยาป๋ายำ ใค่กิ๋นลาบเลือดป๋ายำ ลูกเมียกาตำแต่งไว้ โดยผักไม้นานา มันบ่หนาเลี้ยงไส้ ว่ากิ๋นบ่ได้ก๋ายคอ กิ๋นบ่ปอถูกโรค มันจั้งลุโจกเวทนา กั๋นว่าต้านจ๋ากล่าวต้าน ว่าจิ้นป๋าอยู่บ้านแดนใด มันป้อยมีใจ๋จื้นซูแล่นไปสู่เร็วปัน จุ้มหมาหันห่าวซ้าวซ้าว ต๋ามด่านด้าวมันไป คนไก๋ไก๋น้อยใหญ่ ปอจ๋ำได้สัญญาว่ากั๋นมันหมาเห่านั้นนา เตี้ยงมีปู่เฒ่ามาจูเปื้อถามดูจิ๊นเนื้อ ต๋ามใฝ่เอื้อใจ๋มัน เงินบ่ตันแปะไว้ ก้อยมาจ่ายใจ๊วันลูนนา ส่วนว่าตางบุญน้อยใหญ่น้อย มันบ่ใฝ่ฮอยถามหาเต้าปาลา เต้าปาลาหมาเห่า มีดังนี้เล่าเป๋นหมายแลนา เต้าคุบเข่ากลางจาน คือว่าเต้าเจียงคานจู้ปูตา อันตั้งอยู่ต๋ามธรรม ใจ๋บ่ดำฮึกหยาบ บ่กระตำบาปสามัญ เต้าสั่งสอนหลานลูกเต้า ต๋ามแบบเบากองดี ยามมาเดือนจี๋ปี๋ใหม่ มาลอดไขว้เติงตัน มาเขาปากั๋นมาเฝ้าขาบไหว้ เฮาก้มเกล้าขอสุมา ด้วยบุปผาดวงดอกไม้ ตังของเครื่องใจ๊ครัวใบ ต่างอาลัยใฝ่ฮอย บ่ละป่อยวางลา นักปราชญ์จ๋าบอกเล่าว่าคนเต้าคุบเข่ากลางจานนั้นแหละนา เฒ่าติดหลานน้อยอ่อน อยู่แต่บ่อนเกหา คือคนชราแก่เฒ่า ตุ๊กค่ำเจ๊าแลงงาย บ่พลันพายกาพรากออกไปจากเฮือนตน ย้อนเมาวนจ่องฮอย ลักหลานอ่อนน้อยหญิงจาย หันคนหลายเตียวต้องเข้าสู่ห้องอาราม แสงไขกำงามต้านต่อ ออกปากล่อใค่ปันว่าป้อแม่มันบ่อยู่ มันไปเยียะก๋านอยู่ไก๋ต๋า ข้าได้ลุมลาผ่อเฝ้า เลี้ยงลูกเต้าแตนมัน ตี้แต๊เฒ่าติดวันนั้น หลานน้อยใจ๋ห้อง ใจ๋จ่องฮอยเด็กขา จักงับปัดว่าไปวัดวานั้นก็มายินยาก ย้อนว่าคนเฒ่าหากติดหลาน ใจ๋บ่ปานกึ๊ดใค่ จักไปไหว้พระธรรม จักไปไหว้พระธรรม หันคนหนาหนามหนุ่มเฒ่า ไปฟังมากเต้าลวงหลาย ยินละอายจาหมู่ เอาหลานเป๋นกู้ตวยไป หื้อหลานเตียมใจ๋ร้องไห้แสงโขดไหม้ เครื่องอากาศแล้วก็รีบลาจาหมู่ หนีมาสู่เฮือนตน เฒ่าเมาวนดังนี้ จื้อว่าเฒ่าติดหลานนั้นแหละนา เฒ่าดงดาน เฒ่าติดดงดานนั้นโสด คือคนเฒ่าใจ๋โหด ปาลาแบกปืนยานนา ไม้แอ่วซอไซ้ดงขวาง ยิงฟานกวางสัตว์ป่า ตังนกล่าบินบน ใส่ขาดตำโยนเฮา ใส่ขาดตั้มโยนหอกห่าว ไปไขว้จูด้านดาวดวงนา นำสัตตาค่ำเจ๊า เลี้ยงลูกเต้าเมียแปง บ่กึ๊ดนะแยงตั๋วเก่าอันนาแก่เฒ่าตึงวานะ ก๋านนาดับขันธ์ม้วยมอด เตี้ยงบ่รอดอบายแลนา เฒ่าติดนาตีต้ากว้าง ตังบวกกว้างหนองวัง จักงาใดเป๋น จักเป๋นตุ๊กข์งาขังอ่าวไม้ในโลกไตสงสาร วิบากปานตอบสายบ่ได้ป๊นง่ายดีหลีแลนา ต่อไปก็เป๋นเฒ่าลูกจางหลาน นายคือได้แก่เฒ่าสัวก้าทาลน ด่าลูกหลานต๋นบ่ขาดใจ๋ เฮาหาดปาลา อันสั่งมาผิดต๋าต่อตอย กำปากย่อยอาจาลาย ด่างัวควายเป็ดไก่ ผดมาใส่ปุตตาจุเวลาค่ำเจ๊า จุคาบเข้าแลงง่าย ไผบ่แฝงอยู่เฝ้า ย้อนว่าคนเฒ่ากาลี ลูกหลานหนีลี้ซ่อนไปอยู่บ่อนไก๋ต๋า คนนั้นนานาบ่ฮู้ว่า ก็มากล่าวอู้เตียนขวัญว่า ลูกหลานมันน้อยใหญ่ บ่กึ๊ดใคว่เถิงคุณนะ ตี้แต๊ก็คือเฒ่าทารุณหยาบร้าย ลูกหลานนายหนีลานั้นแลนา เฒ่าหยาบจ๊าทารุณ คือว่าคนเฒ่าบางคนนั้นไส้ บ่กึ๊ดใคว่สัญญา บ่พิจารณาตั๋วเก่าว่าตั๋วแก่เฒ่าตังวัน บ่กึ๊ดฝันตางรอด ตุมละตอดศีลธรรมนะ เต้ากระตำบาปกา คือค้ำฆ่างัวควาย ฆ่าหมูขายเลี้ยงไส้ ตังเป็ดไก่ปูป๋า บ่ขุนนาใฝ่หอย ยังสัตว์ใหญ่น้อยเตียวดิน บ่อาจิณกึ๊ดรอด ยังเว้นขอดป่าปะกำ ใจ๋มัวดำฮึกหยาบ ขมคั้นหนาบลาวี เบียดเบียนขวีปี้น้องตังคนร่วมห้อง โลกานักปราชญ์จ๋าบอกไว้ ว่าเป๋นเฒ่าบาปใบ้ทารุณนั้นแลนา เฒ่าทารุณแก่แก้ว ก็คือได้แก่เฒ่าแก่แล้วนำนา พอกายาก็มาหดหู่ปากจ๋าฟู่ บ่มีฟันใจ๋ติดนะผันแต่เหล้า บ่กึ๊ดเข้ากองธรรม กิ๋นเหล้า กิ๋นเหล้านานนำบ่หย่อน เอาเด็กน้อยอ่อนเป๋นสหาย แอ่วพันภายขึ้นร้องใจ๋ จ๋าโห่ร้องเนืองนัน จุมเขาหันจี้บอกว่าคนนาเฒ่าศอกกอกหนังลาย เกิดเมินหลายเสียเปล่า กิ๋นแต่เหล้าเมายา เอาเด็กขาเล่นนาแอ่ว เรียกว่าเฒ่าแก่แก้วเมาวินนั้นแลนา เฒ่าหมากแก้วสากา ก็คือคนเฒ่าจรา เฒ่าแก่ใจ๋พัดแผ่เมาวนนา ก๋านเรือนต๋นละไว้ บ่ใส่ใจ๋โทษธรรม สวะวางตำหนิแอ่วเล่นหมากแก้วสากา ตั้งหูต๋าฟังข่าว ศพอยู่ดาวแดนใด งานมีในฮู้ใคว่ บ่ว่าใก้และไก๋ รีบเร็วไวไปแอ่วเล่นหมากแก้วปันพนัน จับรางวัลก็ได้ปอเลี้ยงไส้กายา จับรางวัลนั้นนาป้ายก๋าน ขายของอยู่บ้านตวยไป ลูกหนีไก๋แหนงหน่าย เมียก็มาป้ายหนีหาหายหนี เข้าของมีน้อยใหญ่ บ่เว้นไว้อันใด ลากอันนำไปบ่จ๊า เปื้อต่อต๋าปันพนัน ของจุอันอันใหญ่น้อยก็ลวดกากาดก้อยสู่หายสูญปางไปลูน เมื่อลาบ่มีเสื้อผ้าติดตั๋วนั้นแหละนา เฒ่าตัณหาโลภใหญ่คือเฒ่าพร้อมใคว่เงินคำเข้าของนานนำหลายแหละ เอาบ่เอาแผ่เตตานะ ตางอาหารค่ำเจ๊ากิ๋นแต่ข้าวได้ ได้จิ๊นป๋าหลายกองกาด บ่กึ๊ดขวาดจะเถิง เต้าลำเปิงซอไซ้ หาเข้าของไว้ถมนา ก๋านวัดวาก่อสร้างก็บ่ใฝ่อ้างออกถวาย ย้อนวิบากหลายปางก่อนมาไล่ต้อนตวยตัน ยามดับขันธ์ม้วยมางบ่ได้ ยามดับขันธ์ม้วยมอดบ่ได้กอดตวยไป หื้อลูกหลานสายใจ๋ปี้น้องมาโจทย์ฟ้องตกปาน บิดแบ่งกั๋นจ้วยใจ๊ หมดเสี้ยงไขว้ดีหลี ตั๋วต๋ายเป๋นผีตกถอย บ่บุญบ่ฮอยตวยไป เตี้ยงผานใจ๋ตำนาจา ยามเกิดจาติหน้าไป ลูนนั้นแหละนา เต้าควายไห้วัววาย ต่อไปก็เป๋นเต้าควายไห้งัววาย คือเต้ายักษ์พายใจ๋เผต บ่ฮู้สังเวชคุณนา บ่มีเมตต๋าก่อเกื้อ บ่ใฝ่เอื้อกองธรรม มีใจ๋มืดดำหยาบจ๊า กระตำบาปกล้าเหลือหลาย ฆ่างัวควายบ่เหือด มือเปื้อนเลือดตึงวานนา ใจ๋มันตันมืดบอดใบ้ บ่กึ๊ดไขว้หันคุณ งัวควายลากหนุน งัวควายหนุนจักลากเข้าของมากนำนา ตังไถนาสวนไร่ บ่ว่าใก้และไก๋ มันป้อยมีใจ๋ก่ำเศร้า คาเลี้ยงลูกเต้าเมียแป๋ง จับหลังคนนั้นใส่ เยียะนาไขว้บัวละมวล ก็จักจวนเจ้าหมู่คาควายสู่ซุมกั๋น บ่กึ๊ดหันตุ้งกว้างว่าควายจ้วยสร้างเผื่อไถ่ตัง ก่ำจังไรหยาบจ๊า เตี้ยงตอบต้าตวยตันนั้นแหละนา เต้าจ๋าหลายอวดฮู้ ก็คือเต้าจ๋าอู้จ๋าหลาย ฮู้อุบายหลายแหล่ ฮู้จูแง่ปราจุปก๋าน ฮู้ตังนิพพานจั๊นฟ้า ฮู้ก๋านโลกล้านานา ฮู้ตังยาวิเศษ สาตาเพศอาคม จ๋าบ่สมกำปาก จ๋าบ่สมกำปาก ตั๋วมันหากหนีไก๋ ต้านจ๋าไขกะอู้ว่า มันว่าฮู้จุปก๋าน บอกต้าน ต้านใส่บาตร ตั๋วมันขาดเป๋นปี๋ ศีลดวงดีห้าแปด บ่กดแขวดกับต๋น เต้าเมาวนหนุ่มเฒ่า เต้าว่าบ่คนหนุ่มเฒ่า หื้อฮู้เก๊าขียา ตั๋วมันนั้นนาหนีห่าง หนีห่างเป๋นเฒ่าเป๋าว้างได้ได้นั้นแหละนา เฒ่าหลิงฮู้ตวยลม นั้นก็คือเฒ่าบ่สมกับเฒ่า บ่กึ๊ดเล่าพิจารณา บ่มีผญาแสะสันส่อง หื้อป้อหื้อแม่นจ้องกองดี ต้านไขว่าตี้บอกเหตุว่าต๋นวิเศษมีใน บ่ว่าไก๋และไก๋ รีบสาไส้ไปปัน ยอมือปันขาบไหว้ขาบ ขอโจคลาภนานา ข้าวน้ำบ่ติ๊บแก้ว เกิดขึ้นแล้วแดนใดก็รีบไปกิ๋นอาบ หื้อสลาบอินทรีย์เปียธิก็มีดังเก่า ลวดไปเป่าเสียซุม คนเฝ้าขุมบ่อน้ำบ่อเงินตั้งก่อเป๋นกอง คนขายของตี้ไก๋ ลอมเงินได้นำนา ตั้งรถลาเข้าออก เงินล้นถอกเรือธง หันจี้ดงต่างนา มาอยู่ป่าแดนใดก็รีบเร็วไวไปไว บ่กึ๊ดไขว้สังกา ว่าสมัยนี้นาผ่อยากจีร้าย หากยังมีลางเตื้อหนีต้องไป ย้อนว่ามีโต้ษร้ายกวนเมือง เอาผ้าเหลืองตุ้มปาด ใจ๋ห้าวหาดมัวดำ ส่วนจีตะลงธรรมนั้นเล่า ก็มีมากเต้านำหนา ควรพิจารณาหลายตัง อย่าได้ฟั่งยอคุณ คนนานามาหนุนสุยอายุ หื้อหลิ่งลู่เป๋ามัวเมา ตวยกำเขาลมเล้า จื้อว่าคนเฒ่าเมาลมแลนา เฒ่าใจ๋ขมปากม่วน คือเฒ่าอ่อนอ้วนว่อนใหญ่ กำจากกำใดจื้นจอย ฟังอ่อนอ้อยวอนหู บ่มึงกูบ่กล่าว กำมึงกูบ่กล่าว เปื้อหนองหนาวใจ๋คน ส่วนว่าใจ๋ต๋นนั้น เฮาดำกำเศร้าปานผี ดังกำมีแต่ก่อน เจ้นปู่หม่อนสอนหลาน ว่าคนเฒ่าปากหวาน คนปากหวานคนสมนรกบ่มไปในนั้นแลนา เฒ่าทวนถูกกองธรรมนั้น ก็คือเฒ่าใค่นำตั๋วรอด เวียงแก้วยอดเนรปานะ คือเฒ่าใจ๋หาญจื้นจอย อยู่ต่ำถ้อยกองธรรม ปาปกรรมน้อยใหญ่ละเว้นไว้เสียไกล ใค่กำใดออกปากบ่เว้นจากเสียสิ้น เต้าว่าอาจินตาใค่รอด เวียงแก้วยอดเนรปาน มันหื้อตานใส่บาตรบ่เว้นขาด ตังบุญจักจุงหนุนลูกเต้าตังเจื้อเผ่าวงศา หื้อมีศรัทธาผ่องแผ้วเจื้อคุณแก้วตังสามประก๋าน ศีลเจียงคานคุณใหญ่ กดแขวดไว้กับต๋น บ่เมาวนไหวหวั่น ใจ๋ตั้งมั่นสันดี บ่ลาหนีพระเจ้า ตังพระธรรมเล่าพระสงฆ์ สามเณรองค์นั้นใส คือคุณใหญ่สามประก๋าน คนสงสารใหญ่น้อย ยึดจ่องห้อยกับต๋น บ่ทะลนลำบาก ก๋านต๋ายจากเมืองคน ย่อมเอาต๋นไปเกิดในตี้ประเสริฐเจยบาน คนมีศีลเจียงคานตั้งมั่น มันเตี้ยงใจ๋บ่บิดเบี่ยงเฟินไหว แม้นว่ามีวัยหนุ่มเนา ย่อมผาเสริฐกว่าคนเฒ่าตังหลาย ดังพระบุญผายตี้ไว้เตสนาไว้เป๋นตลาว่า โย จะ วัสสะ สะตัง จีเว ดังนี้เป๋นเกล้า ว่าคนเกิดวันเดียวน้อยอ่อน มีศีลบ่อนเสียต๋น มีศีลบ่ผ่อนเสียต๋น มาบ่เมาวนไหวหวั่น ใจ๋ตั้งมั่นหันธรรม พระองค์คำต๋นผาเสริฐว่า เป๋นผู้ล้ำเลิศเหลือหลาย กว่าญิงจายแก่เฒ่าอายุร้อยเข้าวาสาแลนา เนติตัง ขียาสังวรรณนาวิเศษจา ห้องเหตุลักษณะคนเฒ่า ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล เอาแล้วศรัทธาญาติโยมตังหลาย ฟังธรรมลักษณะคนเฒ่า ตุ๊เจ้าเดี๋ยวนี้ก็เตสน์ไป เตสน์ไปก็เสียงตกไปเรื่อยๆ เสียงอ่อนไป อ่อนไปเนี่ย อันนี้เป๋นเสียงบันทึกหน่อยศรัทธาเน่อ ลักษณะคนเฒ่าเนาะ แต่ว่าคนเฒ่าตังหลายเนี่ย โดนมาก็บ่ดี มาเปิ้นเฒ่าเมืองนอกปู้น จะบ้านเฮาเมืองเฮา เฒ่าบ้านเฮาเนี่ย เฒ่าโพดนี่ปานนะโลกเนาะ ก็ต๋ามกำขอเนาะ ป้อสมควรบัวขอน เอาลักษณะคนเฒ่ามาพังกับเราตุ๊ลุง ก็เตสน์เฮาเนี่ย ป้อสมควรเนาะ ก็เป๋นลักษณะของคนเฒ่าเนาะ ศรัทธาเนาะ กำเดียวต๋อนตี้สองนี่ ตุ๊ลุงจะเอาอัน นี่ ความจริงของชีวิตนะ เปิ้นว่าหมอตี้แม่นยำตี้สุดก็คือกฎแห่งกรรมนี่นะ เมื่อเจ๊านี่ตุ๊ลุงก็เอามาว่าตี้ตังองคลุงในเมืองนะ ตังเมืองฝาง ตังแม่แจ่มละนะ อันได้เป๋นหนังวิ่งแล้วเนี่ยนะเนาะ จะได้เอามาว่าต๋อนสอง เอามาอู้หื้อปี้น้องศรัทธาตังเวียงป่าเป้าเขาเนี่ย เปิ้นได้ฟังกั๋นเนี่ย แต่ตังอันวัด ห้วยตองสักนี่ก็ได้ฟังซ้ำแถมเน่อ นะ ฟังซ้ำแถม นะ เมื่อเจ๊านี้ออกก็เอามาออกของอันอาจ๋ารย์สมเพชรเน่อ ปัญญาโน วัดป่าไผ่บ่อทองเนาะ กั๋นเดี๋ยวก่อน ต๋อนสองก่อน แล้วจะเล่านิทานตวยเน่อ ศรัทธาเน่อ เอา ก่อนอื่นนะก็จะปันป้อนเตสน์ธรรมหื้อกั๋นนิดหน่อยเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็ตั้งอกตั้งใจ๋มาอู้มาจ๋า มาเตสน์เตสนา ก็มีป้อบุญธรรม แม่รัตนา สังคำฟั่น เปิ้นอยู่บ้านโป่งหนองปู้นนะ หมู่ 3 ตำบลเวง อำเภอเวงป่าเป้า จังหวัดเจียงฮาย ก็ไปปะกั๋นปู้นนะกะ ตี้ตานเตนตี้วัดอินทปัญญารามเนาะ วัดอันตี้เฮาไปตานเตนนั่นน่ะ โอ้ ก็ไปปะกับอันศรัทธาก็จัดหลายกั๋นเนาะ แม่นางดวงสุวรรณนะ บ้านป่าจันเน่อ กาน้ำกาไฟ วัดพระธาตุดอยน้อย แม่บุญยวงอาวรณ์ นี่เปิ้นอยู่สันทรายเวงป่าเป้า ตุ๊ลุงจะมาประกาศเจ๊าเนี่ย เปิ้นก็บ่ได้ยินน่ะเนาะ ก็เลยประกาศเดี๋ยวนี้ มาประกาศเดี๋ยวนี้เนาะ อ่ะ เอาปอนนี่ก่อนเน่อ เอาปอนนี่ก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ไปปะปอสมโคนก็จะถามเปิ้นนะ ถามว่าหยังตุ๊ลุง ก็จะถามว่าปอนสัพพีน่ะ ตางงานเจียงใหม่ละปูนนะครับ ตางเวงป่าเป้ามันเหมือนกั๋นก่อ ปอสมควรจะว่าจะใด ก็เหมือนกั๋นนะ ก็ฟังก็ฟังเหมือนกั๋นนะ ขอประกาศอันนี้ก่อนนะ ศรัทธาญาติโยมตังหลาย โดยเหตุว่า วัดทุ่งเศรษฐี วงเล็บวัดสันตอเนาะ เวงป่าเป้านี่นะ ตางคณะกรรมการป้อหลวงประดิษฐ์เขานี่ แล้วก็คณะศรัทธานี่ เปิ้นจะปูกระเบื้องเนาะ ปูกระเบื้อง ปูปื้นศาลานะ บ่าเดี่ยวนี้เปิ้นก็มุงกั๋นแล้ว เดี๋ยวนี้เปิ้นเอาตังลุ่มนะ เปิ้นจะปูกระเบื้อง ศรัทธาญาติโยมท่านใดจะไปฮับเป๋นเจ้าภาพเนาะ ตารางเมตรละ 300 ติดต่อได้ตี้วัดทุ่งเศรษฐี หรือว่าวัดสันตอเนาะ ศรัทธาเนาะ เปิ้นสร้างเปิ้นแป๋งก็หลุดหน้าไปโว้ยเนาะ ตุ๊ลุงเขาแล้วนี่ก็ไปนอนปู้นสองคืนน่ะ ฉะนั้นก็ศรัทธาญาติโยมอยู่ละแวกใก้เคียงหรือว่าตางใดก็ดี จะไปร่วมบุญปูกระเบื้อง ปูปื้นศาลานี่ก็ตารางเมตรละ 300 บาทเนาะ แล้วก็แถมตี้นึ่งก็วัดสันเมิงเนาะ โดยพระอาจารย์เน้นหลักปัญโญนันท์ เปิ้นก็เป๋นพระในคืนสีขาวเฮาเนี่ย เปิ้นมาออกทุกวันอังคารเมื่อคืน จำเตอก็มากลางวันก็มีต๋อนบ่ายเนาะ อาจารย์เน้นหลักเนี่ยเปิ้นมีความใฝ่ฝันสูง แล้วก็มีความเสียสละตี้สุด เวลาครูบาตุ๊นใดตุ๊นนึ่ง อาตมาก็ดีนะ หลวงลุง หรือว่าต้านพระครูอภิวัฒน์ เปิ้นติดก๋านติดงานน่ะ โอ้ ขอนิมนต์พระอาจารย์เน้นหลัก เปิ้นเจื้อว่าเปิ้นจัดตี้บ้านนะ ศรัทธา เดี๋ยวตี้วัดเปิ้นนะ เปิ้นต้องเซาะคนขับรถมาส่งกั๋นนะ แล้วก็มีต๋าตวยนะ ต้องมีเจเจตวยนะ เออ เปิ้นคู่บัดดี้กั๋นนะเนาะ เปิ้นจะต้องคุมเครื่อง แล้วเปิ้นนี่ว่าลูกเดียว ภูมิปัญญาเนาะ ศรัทธาญาติโยม สามเณรเอาหลักนี่นะ สวดมนต์ก็ได้นักเหลือตุ๊ลุงกั๋นนะ ดู เตสน์น้ำเตสน์ธรรมก็ม่วน เล่นละครก็ม่วน ลาบยื่นก็ม่วนน่ะ ก๊อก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  คือว่าวัดสันเมิงนี่เปิ้นก็แป๋งห้องน้ำ 18 ห้องตวยกั๋นเนาะ ศรัทธาวัดสันเมิงนี่เป๋น 200-300 หลังคาปู้นนะ แล้วเปิ้นก็มีงานประเพณีทุกปี๋นะ วันตี้ 16 เมษานะ เอา วันนั้นปี้น้องก็ไปกั๋นหลายกั๋นเนาะ ปี๋ก่อน ปี๋หลายปี๋ ปี๋แรกอะ คนนักคนหลายนะ เปิ้นจะปูกระเบื้องปื้นก็เหมือนกั๋นนะ กับวัดสันตอนะ ตารางเมตรละ 300 บาท หรือว่าเป๋นก๋อง ก๋องก็ละ 300 บาท อันเดียวกั๋นนะ ฉะนั้นก็ยังขาดแถมหลายอยู่นะ ติดต่อสอบถามได้ตี้สามเณรเอาหลักปัญโญนันท์ สามเณรเอาหลักนี่เปิ้นจะเป๋นเจ้าอาวาสนะ ศรัทธาเนาะ แต่เปิ้นอยู่ในคืนสีขาวเฮา เจ้าอาวาสเปิ้นก็ต้านพระครูนันทบุญญาเขตเนาะ ตุ๊ปีบุญเติม เปิ้นเป๋นตุ๊หลวง เปิ้นก็มีกั๋นหลายก้อหลายตุ๊น ไปติดต่อได้ หรือว่าจะติดต่อตี้ป้อลามติ๊บ หรือว่าป้อกำนันวิวัฒน์ปัญโญยอดก็ดีเนาะ กูตั๋วหนอนกั๋นนะ อันนี้ก็ฝากไว้เนาะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็ในท่ามกลางฝนตกสิๆ มันสมกับกลางวสาแต๊ๆ ตะเจ๊าตุ๊ลุงก็ไปงานขาวดำ ไปงานศพปู๊นเหล่ายาว เหล่ายาวไต่นะ พระครูวรธรรมนาถก็ไป แม่อุ๊ยอินเปิ้นก็มาตาน แล้วก็ตุ๊ลุงก็ฟ้าวปิ๊กมาน่ะ หมอนัด หมอนัดโฮงยาเนาะ ไปปิ๊กว่าหมอตี้นัดน่ะเปิ้นปิ๊กเสียก่อน ก็เพราะหยัง เพราะว่าเปิ้นนัด 8 โมงนี่นะ 8 โมงอะ แล้วตุ๊ลุงเขาจะไปบ่ายโมงบ่น่ะ มัน โอ้ มันโซนต่างกั๋นเนาะ ใผจะไปท่าตุ๊หั้นอะ เปิ้นก็เลยมาวันจันทร์นะครับ วันจันทร์นี้ได้ไปเจ๊าหน่อยเนาะ วันจันทร์นี้จะทำตั๋วว่างๆ ให้หน่อยนะ วันนี้มันก็ถ้าวางอยู่เหมือนกั๋นนะ เอาไปมาก็ตุ๊ลุงก็คือไปหลิ้นตั๋วแหก่อน อันไปงานขาวดำไปก่อนเนี่ยนะ เลยมันโจทย์กั๋นไป แล้ววันพูกนี้ก็ตังคณะคลื่นวิทยุนะ คลื่นกลุ่มเทพารักษ์นะ โดยก๋านนำของน้องร่องหนึ่ง ต้านนายกนิกรเขา จะไปตานเตนปู๊นนะ เขตอำเภอ ตำบลหนองตองนะ หนองตองพัฒนาปู๊นนะ แล้วก็จะไปตานกั๋นพูกนะ ภาคต๋อนบ่ายกั๋นเน่อเนาะ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนึ่งนี่ก็จะจบลงไปก่อน ก็เดี๋ยวมาฟังต๋อนสอง เดี๋ยวเฮาเข้าข่าวก่อนเนาะ ตางเวียงป่าเป้าเปิ้นจะข่าว กรมประชาสัมพันธ์ ตางห้วยตองสัก ตุ๊ลุงก็จะเปิดธรรมจักรกัปปวัตตนสูตรกั๋นไปเน่อ ศรัทธาเน่อ เดี๋ยวมาปะกั๋นต๋อนสองก่อนเน่อ เจริญปอน ส่วนเสหา สุราน้ำเหล้า เมากิ๋นปลากิ๋นข้าว เจ้ากลืนได้ลงคอ ปี๋ใหม่นึ่งเตื้อ ในเมื่อมาขอ ลูกแป๋งหน้างอ บอกหื้อผ่อผ่อนา เอาไว้หั้นก่อนเต๊อะ เงินบ่เยอะเตื้อนา มรดกตกค้าง ป่าวางอับสูญ ลูกหลานลืมบุญคุณ บ่นึกเถิงคุณค่า ตั้งแต่นี้ไปยาวไก๋ไปหน้า หื้อสูนั้นกาตกต่ำเปียงดิน ไร้ข้าวของสินทรัพย์ จนอับทำกิ๋น มีแต่คาวมลทิน หนี้สินเต็มบ้าน มีแต่ความฉิบหาย ใผไหนก่อกั๋น ทำให้เววาเกิดโกลาหล ทั่วทุกตำบล ชุมชนหมู่บ้าน ล่อนแล่นไปมา ทิศาสี่ด้าน ฮ้องหุยซองซาน มองวานนานา ท่านจายมพิบาล ตวยกั๋นมาหา จับมัดกายา ส่งโลกาลมใต้ เพราะว่าหมดเวลา จ๋ำเป๋นต้องลาป้อควาย ยมพบาลเจ้าขา ขอเวลาก่อนบ่ ข้าเจ้าขอรอลูกแถมสักหน่อย ยังบ่ได้กิ๋นหยัง สักเต้าเกิ่งก้อย น้ำหวานน้ำอ้อย น้ำย้อยปายใบ เก็บใบตองมาเลีย เปิ้นทำเหี่ยหล่นหาย กิ๋นแค่กระหาย ในใจ๋หม่นเศร้า น้ำต๋าย้อยหยด มันเหลืออดแต๊เล่า 12 เดือนเป็ง หื้อเล็งผ่อหัน ของหวานข้าวมัน ยกตานปั๋นหื้อ ลูกเต้าเหล่าหลาน ปากั๋นไปซื้อ อย่าได้ดักดานดื้อ หื้อป้อแม่เขารอ ขันข้าวขันน้ำ ทำตานเต๊อะหนอ ป้อแม่เปิ้นรอ ขอเหียสักหน่อย บ่ดีลืมบุญคุณ หื้อทำบุญเรียบร้อย โอละนอ ละนอ เรียบร้อย โอละนอ ละนอ เรียบร้อย โอละนอ ละนอ เรียบร้อย อารามน้ำตา ใต้ฟ้าหริภุญชัย ศูนย์รวมจิตใจชาวไทย แห่งในดินแดนล้านนา วัดช้างคำ อำเภอป่าซาง ลำพูน ล้านนา ญาติธรรมหญิงชายทั่วหน้า ศรัทธาปวงชนเลื่อมใส พระมหาประสิทธิ์ ธรรมาภินันโท พัฒนาสืบสาน ญาติโยมชาวบ้าน ลูกหลานร่วมแรงร่วมใจ พระพุทธมงคล ช้างคำยึดนำจิตใจ ญาติโยมศรัทธาใกล้ไกล สุขใจได้มาแห่งนี้ กราบพระพุทธรูปก่ออิฐถือปูน ขอบารมีเพิ่มพูน พระพุทธรูปขวัญแสน สุขสีขอพรเพิ่งใจ โอละนา เชิญร่วมพิธีสืบชะตาหลวงล้านนา และบรรพชาอุปสมบทผลบุญยิ่งใหญ่ สรงน้ำพระเจดีย์และบูรพาจารย์วัดช้างค้างก่อนไกล ฟังตั้งธรรมหลวงสุขใจ ส่งท้ายในเดือนธันวา กราบพระพุทธรูปก่ออิฐถือปูน ขอบารมีเพิ่มพูน พระพุทธรูปขวัญแสนห้าองค์นี้ พระพุทธรูปทองเหลือง และเจดีย์ทรงล้านนาที่มีแผ่นศิลาจารึกนานปี สุขสีขอพรเพิ่งใจ โอละนา หมุนคลื่นมาฟังรายการ ธรรมะสืบสานแห่งงานพุทธศาสนา พระมหาประสิทธิ์ แผ่ธรรมญาติโยมศรัทธา ญาติธรรมหญิงชายทั่วหน้า ศรัทธาของวัดช้างค ำ ดีเจแห่งพระสอนธรรมนำบุญ นำความอบอุ่น เกื้อกูลญาติโยมศรัทธา พระมหาประสิทธิ์ ธรรมาภินันโท สืบสานศาสนา รีบหมุนคลื่นมา ตามเวลาที่พระจัดไป วันพฤหัสอู้จ๋าภาษาบ้านเฮา และอีกรายการนั้นเล่า ธรรมะรับอรุณจัดให้ จากดอยสุเทพ ล้านนานครเชียงใหม่ สื่อสารไกลไกล ส่งไปญาติโยมทั่วลา วันศุกร์ เสียงธรรมก่อนหลับตาก้องไกล วันเสาร์อาทิตย์วันจันทร์ และวันพุธหมุนคลื่นมาหา เสียงธรรมนำสุข ทั่วทุกครัวเรือนหลังคา วันเสาร์หมุนมา เสียงธรรมนำชีวิตคลื่นนี้ วันอังคารวิทยุพระพุทธศาสนา และการศึกษา สำเนียงเสียงธรรมนำชี้ พระมหาประสิทธิ์ วัดช้างคำสอนทำพิธี ด้วยมิตรไมตรี สาระดีๆ มีให้ทุกชน วันศุกร์ เสียงธรรมก่อนหลับตาก้องไกล วันเสาร์อาทิตย์วันจันทร์ และวันพุธหมุนคลื่นมาหา เสียงธรรมนำสุข ทั่วทุกครัวเรือนหลังคา วันเสาร์หมุนมา เสียงธรรมนำชีวิตคลื่นนี้ วันอังคารวิทยุพระพุทธศาสนา และการศึกษา สำเนียงเสียงธรรมนำชี พระมหาประสิทธิ์ วัดช้างคำสอนทำพิธี ด้วยมิตรไมตรี สาระดีๆ มีให้ทุกชน เจริญสุขญาติโยมท่านสาธุชน เป็นพระก็มาจากคน ใช่หลุดพ้นผุดผ่อง ผ้าขาวอาจเปื้อน น้ำใสอาจปนฝุ่นละออง พระสงฆ์สาวกยังต้อง ไม่สิ้นคนนินทา เป็นพระต้องฝืนอารมณ์ข้างใน จะรักจะชังผู้ใด เก็บหัวใจอย่าให้ต่ำช้า ร้ายมาดีตอบ โกรธไม่โกรธตอบดอกนา ทุกข์ยากลำบากนักหนา ต้องกล้าสละตาย อดทนรักษาวัดวาอาวาส กิจวัตรไม่ขาด ใจสะอาดไม่คลาดเรื่องร้าย สี่เท้ายังพลาด นักปราชญ์ยังพลั้งลงอบาย เป็นพระมีเสียมิได้ เรื่องวุ่นวายมากมี บวชเรียนเขียนอ่านใบลานพระธรรม บวชนานจนดูน่าขำ เพราะไม่ทำตามโลกี งกงกเงินเงินมารยาตาไถไม่มี จนบางครั้งใจพระนี้ มักเสียทีแก่ญาติโยม อดทนรักษาวัดวาอาวาส กิจวัตรไม่ขาด ใจสะอาดไม่คลาดเรื่องร้าย สี่เท้ายังพลาด นักปราชญ์ยังพลั้งลงอบาย เป็นพระมีเสียมิได้ เรื่องวุ่นวายมากมี บวชเรียนเขียนอ่านใบลานพระธรรม บวชนานจนดูน่าขำ เพราะไม่ทำตามโลกี งกงกเงินเงินมารยาตาไถไม่มี จนบางครั้งใจพระนี้ มักเสียที แก่ญาติโยม พุทธธรรมบรรเลง เป็นเพลงเพื่อชาวมวลชน ชีวิตมืดมน สับสนจงมาฟังเพลง สิ่งร้ายๆ ในใจอย่าได้กลัวเกรง พุทธธรรมบรรเลง กำราบปราบให้ดับสูญ ขอยกพุทธธรรม น้อมนำใส่ในบทเพลง เศร้าเหงาวังเวง เอาเพลงสร้างสรรค์คำจุน ฟังกันแล้วอย่ารอบอกต่อเป็นบุญ ขอให้ท่านคุณทั้งหลายบอกไปเถิดนา คำสอนพระองค์ 84,000 พระธรรมขันธ์ ได้ทรงสร้างสรรค์ เตือนใจไว้ทุกเวลา อย่าหลงมัวเมา จิตเฝ้าแต่ปรารถนา รูปเวทนา สัญญาสังขารวิญญาณ เห็นชัดพุทธคุณ เหมือนบุญที่มาชวนเชิญ สาระพาเพลิน ชวนเชิญให้ทำเป็นทาง ฟังเอาไว้สดใสอุ่นใจเบิกบาน พุทธธรรมตำนาน ผ่องผุดของพุทธองค์ คำสอนพระองค์ 84,000 พระธรรมขันธ์ ได้ทรงสร้างสรรค์ เตือนใจไว้ทุกเวลา อย่าหลงมัวเมา จิตเฝ้าแต่ปรารถนา รูปเวทนา สัญญาสังขารวิญญาณ เห็นชัดพุทธคุณ เหมือนบุญที่มาชวนเชิญ สาระพาเพลิน ชวนเชิญให้ทำเป็นทาง ฟังเอาไว้สดใสอุ่นใจเบิกบาน พุทธธรรมตำนาน ผ่องผุดนำพุทธชน บวชใจ บวชกันไหมพี่น้อง ไม่ใช้เงินทอง เชิญทดลองบวชใจ ถือเอาศีลเช่น เป็นผ้าครองห่มกาย ส ลัดความร้าย แทนผมบนเกศา หยุดกรรม สตินำก่อบุญ ปัญญาเจือจุน คอยเกื้อกูลอุรา ผู้มีพระภาค นำชี้ดังเปิดตา หยุดหมกมุ่นหา หลงแต่ทางมืดมน ธรรมทั้งหลาย มีใจเป็นหัวหน้า มีใจบัญชา นำสู่ทางมรรคผล สำเร็จด้วยใจ ต่างบวชได้ทุกคน ถึงภาระล้น บวชส่งผลอิ่มใจ บวชใจ บวชกันไหมวันนี้ อย่ามัวรอรี ลองสักทีรีบไว สมาธิจิต วันละนิดแจ่มใส ทุกเพศทุกวัย เชิญบวชใจสร้างบุญ ธรรมทั้งหลาย มีใจเป็นหัวหน้า มีใจบัญชา นำสู่ทางมรรคผล สำเร็จด้วยใจ ต่างบวชได้ทุกคน ถึงภาระล้น บวชส่งผลอิ่มใจ บวชใจ บวชกันไหมวันนี้ อย่ามัวรอรี ลองสักทีรีบไว สมาธิจิต วันละนิดแจ่มใส ทุกเพศทุกวัย เชิญบวชใจสร้างบุญ อินทรียสังวร คือก๋านสำรวมเอาไว้ ต๋า ลิ้น กาย ใจ๋ จมูก หู ตี้ฮู้สัมผัส ระวังระไว สิ่งใดตี้ต้องจ๋ำกัด ควรฝึกควรหัด ปฏิบัติอินทรีย์สังวร รูป รส กลิ่น เสียง มีกายมีใจ๋เฮียนฮู้ เพ่งพิศตรองดู ต๋าและหูพึงฮู้ไว้ก่อน ความกึ๊ดวาจา หยาบหนาเอามาผันผ่อน ปิดปากนอกก่อน แล้วจึงปิดปากใน พูดมากเรื่องมาก พูดน้อยก็มีเรื่องน้อย ไม่พูดเพียงหน่อย ก็พลอยไม่มีเรื่องใด กึ๊ดมากทุกข์มาก กึ๊ดน้อยทุกข์น้อยจริงไหม ร้ายดีแยกได้ อย่าเอาใส่ไว้ในอารมณ์ อินท รียสังวร จัดการให้มันสมบูรณ์ เอาไว้เป็นทุน ได้เกื้อหนุนสร้างแนวความข่ม กิเลสใดๆ จะได้ไม่มาถล่ม ธรรมะใช้ห่ม เพียรบ่มอินทรีย์สังวร พูดมากเรื่องมาก พูดน้อยก็มีเรื่องน้อย ไม่พูดเพียงหน่อย ก็พลอยไม่มีเรื่องใด คิดมากทุกข์มาก คิดน้อยทุกข์น้อยจริงไหม ร้ายดีแยกได้ อย่าเอาใส่ไว้ในอารมณ์ อินทรียสังวร จัดการให้มันสมบูรณ์ เอาไว้เป็นทุน ได้เกื้อหนุนสร้างแนวความข่ม กิเลสใดๆ จะได้ไม่มาถล่ม ธรรมะใช้ห่ม เพียรบ่มอินทรีย์สังวร แปดผู้หลีกแก้ไขปัญหา ผู้รู้ผู้ตื่นเบิกบาน เก้านั้นข้อภควา ผู้เลิศวิชา ยอดพระคาถา พุทธธรรมบรรเลง เป็นเพลงเพื่อชาวมวลชน ชีวิตมืดมน สับสนจงมาฟังเพลง สิ่งร้ายๆ ในใจอย่าได้กลัวเกรง พุทธธรรมบรรเลง กำราบปราบให้ดับสูญ ขอยกพุทธธรรม น้อมนำใส่ในบทเพลง เศร้าเหงาวังเวง เอาเพลงสร้างสรรค์คำจุน ฟังกันแล้วอย่ารอบอกต่อเป็นบุญ ขอให้ท่านคุณทั้งหลายบอกไปเถิดนา คำสอนพระองค์ 84,000 พระธรรมขันธ์ ได้ทรงสร้างสรรค์ เตือนใจไว้ทุกเวลา อย่าหลงมัวเมา จิตเฝ้าแต่ปรารถนา รูป เวทนา สัญญา สังขาร วิญญาณ เห็นชัดพุทธคุณ เหมือนบุญที่มาชวนเชิญ สาระพาเพลิน ชวนเชิญให้ทำเป็นทาน ฟังเอาไว้สดใสอุ่นใจเบิกบาน พุทธธรรมตำนาน ผ่องผุดของพุทธองค์ คำสอนพระองค์ 84,000 พระธรรมขันธ์ ได้ทรงสร้างสรรค์ เตือนใจไว้ทุกเวลา อย่าหลงมัวเมา จิตเฝ้าแต่ปรารถนา รูป เวทนา สัญญา สังขาร วิญญาณ เห็นชัดพุทธคุณ เหมือนบุญที่มาชวนเชิญ สาระพาเพลิน ชวนเชิญให้ทำเป็นทาน ฟังเอาไว้สดใสอุ่นใจเบิกบาน พุทธธรรมตำนาน ผ่องผุดนำพุทธชน ชใจ๋ บวชกั๋นไหมพี่น้อง ไม่ใช้เงินทอง เชิญทดลองบวชใจ๋ ถือเอาศีลเช่น เป็นผ้าครองห่มกาย สลัดความร้าย แทนผมบนเกศา หยุดกรรม สตินำก่อบุญ ปัญญาเจือจุน คอยเกื้อกูลอุรา ผู้มีพระภาค นำชี้ดังเปิดตา หยุดหมกมุ่นหา หลงแต่ทางมืดมน ธรรมทั้งหลาย มีใจเป็นหัวหน้า มีใจบัญชา นำสู่ทางมรรคผล สำเร็จด้วยใจ ต่างบวชได้ทุกคน ถึงภาระล้น บวชส่งผลอิ่มใจ บวชใจ๋ บวชกั๋นไหมวันนี้ อย่ามัวรอรี ลองสักทีรีบไว สมาธิจิต วันละนิดแจ่มใส ทุกเพศทุกวัย เชิญบวชใจ๋สร้างบุญ ธรรมทั้งหลาย มีใจเป็นหัวหน้า มีใจบัญชา นำสู่ทางมรรคผล สำเร็จด้วยใจ ต่างบวชได้ทุกคน ถึงภาระล้น บวชส่งผลอิ่มใจ บวชใจ๋ บวชกั๋นไหมวันนี้ อย่ามัวรอรี ลองสักทีรีบไว สมาธิจิต วันละนิดแจ่มใส ทุกเพศทุกวัย เชิญบวชใจ๋สร้างบุญ คนดีที่พุทธองค์ท่านตรัส ชี้แจ้งแจ่มชัด คือคนสังคมต้องการ จะอยู่ที่ไหน สังคมสดใสชื่นบาน ช่วยกิจการ สังคมมนุษย์เจริญ ความดีทางของสัตบุรุษ ดีไม่เสื่อมทรุด คุณค่ามากมายเหลือเกิน ทุกยุคสมัย ที่ใดใครก็ขอเชิญ บทบาทก้าวเดิน สังคมมนุษย์ศรัทธา ใช่แล้ว คนในอุดมคติ สังคมเรานี้ พร้อมใจเฝ้าปรารถนา เลิศศีลธรรม ร้อมความกตัญญูตา ชุ่มฉ่ำอุรา เมื่อมาเจอคนที่ดี พนมมือพร้อมขอก้มลงกราบ ใจมั่นยอมรับ ประดับไว้ในชีวี ชั่วลูกเหลนหลาน ตราบนานระลึกความดี แม้สิ้นชีวี ความดีก็ยังยิ่งยง พนมมือพร้อมขอก้มลงกราบ ใจมั่นยอมรับ ประดับไว้ในชีวี ชั่วลูกเหลนหลาน ตราบนานระลึกความดี แม้สิ้นชีวี ความดีก็ยังยิ่งยง าสังวร คือก๋านสำรวมเอาไว้ ต๋า ลิ้น กาย ใจ๋ จมูก หู ที่รู้สัมผัส ระวังระไว สิ่งใดที่ต้องจำกัด ควรฝึกควรหัด ปฏิบัติอินทรีย์สังวร รูป รส กลิ่น เสียง มีกายมีใจ๋เรียนรู้ เพ่งพิศตรองดู ต๋าและหูพึงรู้ไว้ก่อน ความคิดวาจา หยาบหนาเอามาพันผ่อน ปิดปากนอกก่อน แล้วจึงปิดปากใน พูดมากเรื่องมาก พูดน้อยก็มีเรื่องน้อย ไม่พูดเพียงหน่อย ก็พลอยไม่มีเรื่องใด คิดมากทุกข์มาก คิดน้อยทุกข์น้อยจริงไหม ร้ายดีแยกได้ อย่าเอาใส่ไว้ในอารมณ์ อินทรียสังวร จัดก๋านให้มันสมบูรณ์ เอาไว้เป็นทุน ได้เกื้อหนุนสร้างแนวความคม